స్వామి శరణం స్వామి అందరికి వెల్కమ్ టు శివ సెల్ పాయింట్ అండ్ ఎలక్ట్రానిక్స్ ఆత్మకూరు. మన షాప్ లో ఇంతకు ముందు ఒక బెస్ట్ ఆఫర్ పెట్టాను. అది చాలా మంది వినియోగించుకున్నారు. వినియోగించకుండా చాలా మంది బాధపడుతూ రిటర్న్ వెళ్ళారు. వాళ్లకు ఈసారి మళ్ళీ అదే ఆఫర్ తో వచ్చాను. ఏంటి అది ఆఫర్ అంటే బ్లూటూత్ 199 రూపీస్ కి బ్లూటూత్ పెట్టాను. చాలా మంది వినియోగించుకున్నారు. దాన్ని మంచి రెస్పాన్స్ వచ్చింది. ఆ రెస్పాన్స్ చూసి మళ్ళీ కొంచెం తెప్పించాను. అది లిమిటెడ్ స్టాక్ తెప్పించాను. అదే రేటు మళ్ళీ 199 రూపీస్ అదే రేట్ కి తెప్పించాను. అది ఎప్పుడు అంటే 9వ తారీఖు మంగళవారం రోజు 9వ తారీఖు వచ్చి ఒకసారి విజిట్ చేసి షాప్ లో చెక్ చేసుకొని తీసుకెళ్ళండి. అది లిమిటెడ్ స్టాకే. ఈ రోజు ఈసారి అయిపోయిందంటే ఇంకా రాదు, క్లోజ్ అయినట్టే ఈ ఆఫర్. ఒకసారి విజిట్ స్వామి. ఈ ఆఫర్ ఓన్లీ మన ఫాలోవర్స్ కు మాత్రమే. అది మనం ఫాలో చేసుకునే వాళ్ళకే. దాన్ని షేర్ చేయండి. వీడియోని షేర్ చేసి ఫాలో చేసిన వాళ్ళకే, మన యూట్యూబ్, ఇన్స్టాగ్రామ్, ఫేస్బుక్ ఫాలో చేసిన వాళ్ళకే ఈ బ్లూటూత్ ఆఫర్. అది లాస్ట్ ఆఫర్. ఒకసారి వచ్చి విజిట్ చేయండి. థ్యాంక్ యూ స్వామి.